హాయ్ ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మను టీచర్స్ ఛానల్. సో ఇవాల్టి క్లాస్లో ఒక కొత్త యూనిట్ అనేది స్టార్ట్ చేస్తున్నాము స్కూల్ ఆర్గనైజేషన్ అండ్ మేనేజ్మెంట్ సబ్జెక్ట్లో, విచ్ ఈస్ Unit-3. ఓకే, ఈ స్కూల్ ఆర్గనైజేషన్ అండ్ మేనేజ్మెంట్ సబ్జెక్ట్ అనేది మనకి థర్డ్ సెమ్ వాళ్ళకి సంబంధించిన B.Ed సబ్జెక్ట్. ఆల్రెడీ 2 యూనిట్స్ అనేటివి కంప్లీట్ అయిపోయాయి. వాటికి సంబంధించిన ప్లేలిస్ట్లు కూడా ఛానల్లో అవైలబుల్ ఉన్నాయి. ప్రతి ఒక్క యూనిట్కి సపరేట్ ప్లేలిస్ట్ అనేది ఉంటుంది. ఆ ప్లేలిస్ట్లోనే మీకు యూనిట్కి సంబంధించిన అన్ని వీడియోస్ దొరుకుతాయి. దాంతోపాటుగా నోట్స్ అనేది PDF ఫోల్డర్లో ఉంటుంది. ఓకే, ఆ లింక్ కూడా మీకు ప్లేలిస్ట్ డిస్క్రిప్షన్ బాక్స్లో ప్రొవైడ్ చేస్తాం వన్స్ యూనిట్ అనేది కంప్లీట్ అయిపోయిన తర్వాత. ఓకే, సో ప్లేలిస్ట్లు అనేటివి మాత్రం మీరు చూడండి కంపల్సరీ. అన్ని వీడియోస్ ఒకటే దగ్గర దొరుకుతాయి. సో ఇవాల్టి వీడియో నుంచి Unit-3 అనేది స్టార్ట్ చేస్తున్నాము స్కూల్ ఆర్గనైజేషన్ అండ్ మేనేజ్మెంట్లో, విచ్ ఈస్ ఇన్స్టిట్యూషనల్ ప్లానింగ్. ఇందులో చూసుకున్నట్టయితే సమ్టైమ్స్ ద స్కూల్ క్యాలెండర్ which includes the school principal's planning with respect of assignment of duties to his staff and teachers' planning of lesson units and homework assignments is confused with institutional planning. సో ఇన్స్టిట్యూషనల్ ప్లానింగ్ అనేది జనరల్గా కన్ఫ్యూజన్ అనేది ఉంటుంది స్కూల్ ప్లానింగ్ తోటి. జనరల్గా మీరు చూసుకున్నట్టయితే స్కూల్ క్యాలెండర్ ఉంటుంది మనకి, అందులో ప్రిన్సిపల్స్ యొక్క ప్లానింగ్ అనేది, టీచర్స్ యొక్క లెసన్ ప్లాన్స్ అనేటివి, డ్యూటీస్ అనేటివి, స్టాఫ్కి సంబంధించి హోంవర్క్ అసైన్మెంట్స్ అనేటివి ఇవన్నీ ఉంటాయి. వీటినే ఇన్స్టిట్యూషనల్ ప్లానింగ్ అనేసి కన్ఫ్యూజ్ అవ్వచ్చు, విచ్ ఈజ్ నాట్. ఓకే, అన్డౌటెడ్లీ ద స్కూల్ క్యాలెండర్ ఈస్ ఇంపార్టెంట్ ఇన్ ఇట్స్ వే బట్ ఈస్ డిస్టింక్ట్ ఫ్రమ్ ఇన్స్టిట్యూషనల్ ప్లానింగ్. స్కూల్ ప్లానింగ్ కానివ్వండి, స్కూల్ క్యాలెండర్ కానివ్వండి ఇంపార్టెంటే, దాని ఓన్ వేలో అది కూడా మనకి కావాల్సిందే స్కూల్ని కరెక్ట్గా నడపడానికి. కానీ ఇన్స్టిట్యూషనల్ ప్లానింగ్ అనేది దీనికి భిన్నంగా ఉంటుంది. ఓకే, ఇట్ హ్యాస్ నథింగ్ టు డూ విత్ ద డెవలప్మెంట్ ఆస్పెక్ట్స్ ఆఫ్ ఎడ్యుకేషన్ ఇన్ ద స్కూల్. ఎడ్యుకేషన్ యొక్క డెవలప్మెంట్ కోసం మనం స్కూల్ క్యాలెండర్ని ఎలా అయితే యూజ్ చేస్తున్నామో అండ్ టైం టేబుల్ ఇవన్నీ ఎలాగైతే చేస్తున్నామో, అలా ఎడ్యుకేషన్ డెవలప్మెంట్కి మనం ఇన్స్టిట్యూషనల్ ప్లానింగ్ని యూజ్ చేయము. ఓకే, అండ్ ఇన్స్టిట్యూషనల్ ప్లాన్ ఆన్ ద అదర్ హ్యాండ్ ఇంక్లూడ్స్ ఇంటర్ alia a number of development programs designed mainly to improve the quality of education in the school. సో ఎడ్యుకేషన్ డెవలప్మెంట్కి కాదు, ఎడ్యుకేషన్ యొక్క క్వాలిటీని స్కూల్లో ఇంప్రూవ్ చేయడానికి మనం ఇన్స్టిట్యూషనల్ ప్లానింగ్ని యూజ్ చేస్తాం. ఇందులో డిఫరెంట్ డెవలప్మెంట్ ప్రోగ్రామ్స్ అనేటివి డిజైన్ చేస్తాం. ఓకే, అదేంటో ఇప్పుడు ఒక్కొక్కటిగా చూద్దాము. ఫస్ట్ మీనింగ్ అండ్ డెఫినేషన్ ఆఫ్ ఇన్స్టిట్యూషనల్ ప్లానింగ్. ఓకే, సో ఇక్కడ చూసుకున్నట్టయితే institutional planning is a program of development and improvement prepared by an educational institution on the basis of its felt needs and the reasons available or likely to be available with a view to improving the school program and school practices. సో ఏమంటున్నారు, ఇన్స్టిట్యూషనల్ ప్లానింగ్ అనేది డిఫరెంట్ డెవలప్మెంటల్ ప్రోగ్రామ్స్ అని చూసాం కదా, దేనికి సంబంధించి ఎడ్యుకేషనల్ ఇన్స్టిట్యూషన్ని ఇంప్రూవ్ చేయడానికి. ఓకే, ఏ బేసిస్ మీద మనకి స్కూల్లో ఎలాంటి నీడ్స్ ఉన్నాయి, ఎలాంటి రిసోర్సెస్ అవైలబుల్ ఉన్నాయి, లేదా అవైలబుల్లోకి తీసుకురావాలి, ఇలాంటి వాటి మీద ఫోకస్ చేస్తుంది. సో దట్ స్కూల్ని ఇంప్రూవ్ చేయొచ్చు, స్కూల్ ప్రాక్టీసెస్ని కూడా ఇంప్రూవ్ చేయొచ్చు. ఓకే, ఇట్ ఈస్ బేస్డ్ ఆన్ ద ప్రిన్సిపల్ ఆఫ్ ఆప్టిమమ్ యూటిలైజేషన్ ఆఫ్ ద రిసోర్సెస్ అవైలబుల్ ఇన్ స్కూల్ అండ్ ద కమ్యూనిటీ. సో MB బుష్ గారు ఏమన్నారంటే, ఇక్కడ మనకి స్కూల్లో నీడ్స్ ఏంటి, రిసోర్సెస్ ఏం అవైలబుల్ ఉన్నాయి, ఏం అవైలబుల్ లేవు, ఏం అవైలబుల్లోకి వస్తాయి అన్న దాని మీద దృష్టి ఉంటుంది. ఎందుకు అనంటే ఇన్స్టిట్యూషనల్ ప్లానింగ్ ద్వారా ఈ ఇన్స్టిట్యూషనల్ ప్రిన్సిపల్ దేని మీద బేస్ అయి ఉంటుంది అంటున్నారు, ఈ రిసోర్సెస్ ఏవైతే అవైలబుల్ ఉన్నాయో స్కూల్లో అండ్ కమ్యూనిటీలో వాటిని ఎలా యూటిలైజ్ చేసుకోవాలన్న దాని మీద అండ్ వాటిని ఎంత మేరకు యూటిలైజ్ చేసుకోవాలన్న దాని మీద డిపెండ్ అయి ఉంటుంది అంటున్నారు. ఎవరు, MB బుచ్ గారు. ఓకే, ఇంకో మీనింగ్ చూసుకుంటే ఇది మనకి JP నాయక్ గారు ఇచ్చారు. ఇన్స్టిట్యూషనల్ ప్లానింగ్ యాజ్ టేకింగ్ ద డెసిషన్స్ ఫర్ ఫ్యూచర్ యాక్షన్స్ విత్ ఎ వ్యూ టు అచీవింగ్ ప్రీ డిటర్మైన్డ్ ఆబ్జెక్టివ్స్ త్రూ ద ఆప్టిమమ్ యూజ్ ఆఫ్ స్కేర్స్ రిసోర్సెస్. సో JP నాయక్ గారి ప్రకారంగా ఈ ఇన్స్టిట్యూషనల్ ప్లానింగ్ అంటే ఏంటంటే ఫ్యూచర్ యాక్షన్స్కి డెసిషన్స్ తీసుకోవడం, అది కూడా వేటిని దృష్టిలో పెట్టుకొని తీసుకోవడం, ఆల్రెడీ ఫిక్స్ అయిన ఆబ్జెక్టివ్స్ ఏవైతే ఉన్నాయో వేటిని రీచ్ అవ్వాలనుకుంటున్నామో వాటిని ఫుల్ఫిల్ చేయడము, అది కూడా బై ద యూజ్ ఆఫ్ స్కేర్స్ రిసోర్సెస్, తక్కువగా ఉన్న రిసోర్సెస్ని యూజ్ చేస్తూ, అది ఇన్స్టిట్యూషనల్ ప్లానింగ్ అనేసి ఎవరు అంటున్నారు, JP నాయక్ గారు. ఓకే, సో ఇంకా చూసుకున్నట్టయితే ఈ ఇన్స్టిట్యూషనల్ ప్లానింగ్ యొక్క కాన్సెప్ట్ ఏంటంటే డ్రాయింగ్ అండ్ అనాలజీ ఫ్రమ్ అబ్రహం లింకన్స్ డెఫినేషన్ ఆఫ్ డెమోక్రసీ, the concept of institutional planning can be defined as the
Preparation and implementation of developmental plans of the institutions for the institutions by the institutions. సో మనకు ఆల్రెడీ తెలుసు డెమోక్రసీ గురించి అబ్రహాం లింకన్ గారు ఏమన్నారు, బై ద పీపుల్, ఫర్ ద పీపుల్, ఆఫ్ ద పీపుల్. అవునా? అలాగే ఇన్స్టిట్యూషనల్ ప్లానింగ్ కూడా మనకి ఇన్స్టిట్యూషన్స్ యొక్క ఇన్స్టిట్యూషన్ కొరకు ఇన్స్టిట్యూషన్స్ అంటే ఆఫ్ ద ఇన్స్టిట్యూషన్స్, ఫర్ ద ఇన్స్టిట్యూషన్స్, బై ద ఇన్స్టిట్యూషన్స్ చేసే డెవలప్మెంటల్ ప్లాన్స్. ఓకే, here the entire faculty of institutions, the students, their parents and other members of local community in the process of planning. సో ఇక్కడ ఏంటంటే ఫ్యాకల్టీ ఇన్వాల్వ్ అవుతుంది, స్టూడెంట్స్ ఇన్వాల్వ్ అవుతారు, పేరెంట్స్ ఇన్వాల్వ్ అవుతారు, లోకల్ కమ్యూనిటీలో ఉన్న మిగతా మెంబర్స్ ఇన్వాల్వ్ అవుతారు ఇన్స్టిట్యూషనల్ ప్లానింగ్ ప్రాసెస్లో. ఓకే, institutional planning implies that every institution will identify its own problems, assess its own needs and through systematic planned effort find solutions to those problems and develop appropriate programs to meet the assessed needs by itself. సో మీరు చూసుకున్నట్టయితే ఇన్స్టిట్యూషనల్ ప్లానింగ్ అనేది ప్రతి ఒక్క ఇన్స్టిట్యూషన్కి అమల్లోకి వస్తుంది. ఎలా? ఆ ఇన్స్టిట్యూషన్ వాళ్ళకున్న ప్రాబ్లమ్స్ని ఐడెంటిఫై చేస్తారు, వాటిని ఇవాల్యుయేట్ చేస్తారు, అసెస్ చేస్తారు, తర్వాత వాటికి కావాల్సిన నీడ్స్ ఏంటి చూస్తారు, వాటిని ఎలా మనము ఇష్యూస్ని తొలగించవచ్చు అని చూస్తారు, ప్రాబ్లమ్స్కి సొల్యూషన్స్ ఫైండ్ చేస్తారు, సిస్టమేటిక్ ప్లాన్ అనేది ఉంటుంది, డెవలప్మెంట్ ఆఫ్ అప్రోప్రియేట్ ప్రోగ్రామ్స్ ఉంటుంది ప్రాబ్లమ్స్ని సాల్వ్ చేయడానికి. ఓకే, బై ఇట్ సెల్ఫ్ అంటే ఇన్స్టిట్యూషనల్ ప్లానింగ్లోనే ఈ ప్రాసెస్ అంతా జరుగుతుంది. ఓకే, నెక్స్ట్ ఇప్పుడు ఆబ్జెక్టివ్స్ ఆఫ్ అన్ ఇన్స్టిట్యూషనల్ ప్లానింగ్ గురించి చూద్దాము. టు ప్రొవైడ్ వెరీ గుడ్ ఎడ్యుకేషనల్ ఫెసిలిటీస్ ఇన్ ద స్కూల్. ఇక్కడ చూసారా, ఎడ్యుకేషన్ డెవలప్మెంట్ కాదు, ఎడ్యుకేషన్ కరెక్ట్గా జరగడానికి, క్వాలిటీగా అందించడానికి జరిగే డెవలప్మెంట్. ఓకే, సో ఎడ్యుకేషనల్ ఫెసిలిటీస్ని స్కూల్లో కరెక్ట్గా ఇవ్వడానికి ఈ ఇన్స్టిట్యూషనల్ ప్లానింగ్ అనేది దోహదపడుతుంది, మనకి హెల్ప్ చేస్తుంది. టు ప్లాన్ ఫర్ ఇంప్రూవ్మెంట్ ఆఫ్ ద అవుట్పుట్ క్వాంటిటేటివ్లీ, ఎకనామికల్లీ అండ్ క్వాలిటేటివ్లీ. సో ఈ అవుట్పుట్ అనేది, ఈ ఇంప్రూవ్మెంట్ అనేది, అవుట్పుట్ అనేది మనకి క్వాంటిటేటివ్ ఉండాలి, క్వాలిటేటివ్ ఉండాలి అండ్ ఎకనామిక్ పరంగా, మనీ పరంగా కూడా బెనిఫిట్ అయ్యేలా ఉండాలి. సో ఒక్కొక్కటిగా చూద్దాం. ఇంప్రూవింగ్ క్వాంటిటేటివ్లీ ఇంప్లైస్ రిడక్షన్ ఆఫ్ ద ఇన్సిడెన్స్ ఆఫ్ వేస్టేజ్ అండ్ స్టాగ్నేషన్. సో క్వాంటిటేటివ్గా ఇంప్రూవ్ అవ్వడం అని అంటే ఈ వేస్టేజ్ చేయడం కానివ్వండి, రిసోర్సెస్ని, లేదా రిసోర్సెస్ ఆగిపోవడం ఇలాంటివి ఉంటాయి కదా, సో వీటిని రెడ్యూస్ చేయడం. ఓకే, మరి ఎకనామికల్లీ అంటే ఇంప్రూవింగ్ ఎకనామికల్లీ మీన్స్ రెడ్యూసింగ్ ద కాస్ట్ పర్ ప్యూపిల్ విచ్ క్యాన్ బి మెయిన్లీ డన్ బై బెటర్ యూటిలైజేషన్ ఆఫ్ ఫెసిలిటీస్ అవైలబుల్. ఇంతకుముందు జేపీ నాయక్ గారు ఏమన్నారు ఇన్స్టిట్యూషనల్ ప్లానింగ్ గురించి, ఉన్న రిసోర్సెస్లో, అవైలబుల్ రిసోర్సెస్లో, తక్కువ ఉన్న రిసోర్సెస్లో ఎక్కువ క్వాలిటీ ఎడ్యుకేషన్ ఎలా అందించవచ్చు అనేది ఇన్స్టిట్యూషనల్ ప్లానింగ్ అనేది చెప్పారు కదా. ఇక్కడ అదే చెప్తున్నారు చూడండి, ప్రతి ఒక్క స్టూడెంట్కి కాస్ట్ అనేది తగ్గించడము ఎకనామికల్లీ ఇంప్రూవింగ్ అనడం. ఓకే, మరి ఎలా తగ్గించవచ్చు? ఉన్న రిసోర్సెస్ని ఎంత మేరకు ఆప్టిమమ్ యూస్, మ్యాక్సిమం యూస్ చేయడం వల్ల తగ్గించవచ్చు. ఓకే, నెక్స్ట్ వన్ ఏంటంటే ఇంప్రూవింగ్ క్వాలిటేటివ్లీ. అదేంటో చూద్దాం ఇప్పుడు. ఇంప్రూవింగ్ క్వాలిటేటివ్లీ మీన్స్ ఇంక్లూజన్ ఆఫ్ సచ్ ప్రోగ్రామ్స్ ఇన్ ద ప్లాన్ యాజ్ వుడ్ aim at improving the level of knowledge and skills of pupils and making their moral, social and physical training more effective. సో క్వాంటిటేటివ్ అంటే వేస్టేజ్ కానీ స్టాగ్నేషన్ కానీ తగ్గించడం. మరి క్వాలిటేటివ్గా ఇంప్రూవ్ అవ్వడం అంటే ఏంటి? పిల్లలు వాళ్ళ స్కిల్స్ని, వాళ్ళ నాలెడ్జ్ని డెవలప్ చేసుకునేలాగా చేయడం. మోరల్ స్కిల్స్ కానివ్వండి, సోషల్ నాలెడ్జ్ కానివ్వండి, ఫిజికల్ ట్రైనింగ్ కానివ్వండి ఎఫెక్టివ్గా ఉండేలా చూసుకోవడం. ఇది క్వాలిటేటివ్ ఇంప్రూవింగ్ కిందకు వస్తుంది. సో దీస్ ఆర్ ద ఆబ్జెక్టివ్స్. మెయిన్గా మనకి క్వాంటిటేటివ్గా, ఎకనామికల్గా, క్వాలిటేటివ్గా ఇంప్రూవ్ అవ్వడం అండ్ ఎడ్యుకేషనల్ ఫెసిలిటీస్ని ప్రొవైడ్ చేయడం. ఓకే, సో ఇదే గుర్తుపెట్టుకోండి. నెక్స్ట్ ఇప్పుడు ఇన్స్టిట్యూషనల్ ప్లానింగ్కి అవసరం ఏముంది, ద నీడ్ ఫర్ ఇన్స్టిట్యూషనల్ ప్లానింగ్. సో ఇక్కడ చూసుకుంటే ప్లానింగ్ ఫర్ సోషల్ అండ్ ఎకనామిక్ డెవలప్మెంట్ ఆఫ్ విచ్ ఎడ్యుకేషనల్ ప్లానింగ్ ఫార్మ్స్ ఎ సిగ్నిఫికెంట్ పార్ట్ was started in our country more than 25 years ago. సో ఏమంటున్నారు, ఈ సోషల్ పరంగా, సొసైటీ పరంగా అండ్ ఎకనామిక్ పరంగా, మనీ పరంగా డెవలప్మెంట్ అనేది ఎడ్యుకేషనల్ ప్లానింగ్లో ఇంపార్టెంట్ పార్ట్గా 25 years నుంచి నడుస్తుంది మనకి కంట్రీలో, గత 25 సంవత్సరాల నుంచి. ఓకే, ఆల్ త్రూ దిస్ పీరియడ్ అవర్ ప్లానింగ్ సిస్టమ్ హ్యాస్ సఫర్డ్ ఫ్రమ్ మేజర్ షార్ట్ కమింగ్. సో ఈ పీరియడ్లో, ఈ 25 years టైం ఏదైతే ఉందో ఈ పీరియడ్లో ప్లానింగ్ సిస్టమ్ అనేది చాలా షార్ట్ కమింగ్స్ తోటి, ప్రాబ్లమ్స్ తోటి సఫర్ అయింది. ఓకే, ఓవర్ సెంట్రలైజేషన్ విచ్ మీన్స్ that at the central government level planning has been done
either in the Planning Commission or in the Ministry of Education, while at the state government level it has been done in the State Department of Education. మనకి ప్లానింగ్ అనేది సెంట్రల్ పరంగా అండ్ స్టేట్ పరంగా జరుగుతుంది, అవునా? సో సెంట్రలైజేషన్లో సెంట్రల్ గవర్నమెంట్ అనేది చూసుకుంటుంది ప్లానింగ్ అనేది, అక్కడ ప్లానింగ్ కమిషన్ చూసుకుంటుంది లేదా మినిస్ట్రీ ఆఫ్ ఎడ్యుకేషన్ చూసుకుంటుంది. అదే స్టేట్ గవర్నమెంట్కి వచ్చేసరికి స్టేట్ డిపార్ట్మెంట్ ఆఫ్ ఎడ్యుకేషన్ చూసుకుంటుంది ప్లానింగ్ అనేది. ఓకే, సో సెంట్రలైజేషన్ సెంట్రల్ పరంగా అండ్ స్టేట్ పరంగా స్టేట్ గవర్నమెంట్. Such top to bottom planning has never trickled down to the district, block or institutional level. So state government paranga state government చూసుకుంటుంది ప్లానింగ్ అనేది, సెంట్రల్ గవర్నమెంట్ పరంగా సెంట్రల్ గవర్నమెంట్ చూసుకుంటుంది ప్లానింగ్ అనేది. సో అందుకే ఈ టాప్ టు బాటమ్ ప్లానింగ్ ఏదైతే ఉందో అది డిస్ట్రిక్ట్ లెవెల్కి, బ్లాక్ లెవెల్కి, ఇన్స్టిట్యూషనల్ లెవెల్కి రాలేదన్నమాట. ఓకే, జేపీ నాయక్ హ్యాస్ రైట్లీ అబ్జర్వ్డ్ దట్ దిస్ సిస్టమ్ ఆఫ్ ప్లానింగ్ రిజెంబుల్స్ యాజ్ అన్ ఇన్వర్టెడ్ పిరమిడ్. సో జేపీ నాయక్ గారు ఏం అబ్జర్వ్ చేశారు అని అంటే, ఈ సిస్టమ్ ఆఫ్ ప్లానింగ్ ఏదైతే ఉందో, టాప్ టు బాటమ్ సిస్టమ్ ఆఫ్ ప్లానింగ్ ఏదైతే ఉందో అది ఇన్వర్టెడ్ పిరమిడ్ లాగా ఉంది అనేసి అంటున్నారు. అంటే ఉల్టా ట్రయాంగిల్ ఇన్ ద 3D. ఓకే, ద ప్లాన్స్ ఫార్ములేటెడ్ ఫ్రమ్ అబౌవ్ వేర్ నాట్ కన్సిడర్డ్ బై యూజర్ గ్రూప్స్ యాజ్ దేర్ ఓన్ ప్లాన్స్, విత్ ద రిజల్ట్ దట్ ఇంప్లిమెంటేషన్ ఆఫ్ ప్లాన్స్ రిమైన్ ఎక్స్ట్రీమ్లీ ఇన్ఫెక్టివ్. సో ఈ సెంట్రల్ నుంచి వచ్చే ప్లాన్స్ ఏవైతే ఉన్నాయో స్టేట్ గవర్నమెంట్లో అదే ప్లాన్స్ వాళ్ళు పాటించవచ్చు లేదా కొత్త ప్లాన్స్ చేసుకోవచ్చు. సో యూజర్ గ్రూప్స్ ఎవరైతే ఉన్నారో స్టేట్ గవర్నమెంట్లో సెంట్రల్ గవర్నమెంట్ నుంచి వచ్చిన ప్లాన్స్ని వాళ్ళ ఓన్గా తీసుకోలేదు, ఇంప్లిమెంట్ చేయలేదు. అందుకే ఇది ఎక్స్ట్రీమ్లీ ఇన్ఫెక్టివ్. ఓకే, సో నెక్స్ట్ చూసుకున్నట్టయితే ద ఎడ్యుకేషన్ కమిషన్ 1964-66 హ్యాస్ పాయింటెడ్ అవుట్ దిస్ షార్ట్ కమింగ్ ఇన్ ద ఫాలోయింగ్ వర్డ్స్. సో ఈ ఇష్యూనే ఎడ్యుకేషన్ కమిషన్ వాళ్ళు ఈ ఫాలోయింగ్ వర్డ్స్లో ఇవ్వడం జరిగింది. అవేంటో చూద్దాం. సో ఫస్ట్ ఇక్కడ most of our schools remain unconcerned with the educational development plans prepared at the state or national levels. సో చాలా వరకు మీరు చూసుకున్నట్టయితే అన్ని స్కూల్స్ అన్ని పాటించి ఉంటుంది అనేసి మనం చెప్పలేము. స్టేట్ లెవెల్లో ఇచ్చిన ఈ ప్లాన్స్ కానివ్వండి, నేషనల్ లెవెల్లో ఇచ్చిన ప్లాన్స్ కానివ్వండి పాటిస్తూ ఉన్నాయని మనం చెప్పలేము, కన్సర్న్ అనేది చూపించకపోవచ్చు కూడా. ఓకే, వెరీ ఆఫెన్ దే ఆర్ నాట్ ఈవెన్ అవేర్ ఆఫ్ దిస్ ప్లాన్స్ అండ్ దేర్ పాలసీస్ అండ్ ప్రోగ్రామ్స్. చాలాసార్లు మీరు చూసుకున్నట్టయితే ఈ గవర్నమెంట్ ఇచ్చిన ప్లాన్స్ కానివ్వండి, పాలసీస్ కానివ్వండి, ప్రోగ్రామ్స్ కానివ్వండి తెలియకుండా కూడా స్కూల్స్ నడుపుతున్నారు. ఓకే, స్ట్రెస్సింగ్ ద నీడ్ ఫర్ పార్టిసిపేటరీ ప్లానింగ్, ద ఎడ్యుకేషన్ కమిషన్ హ్యాస్ ఫర్దర్ రిమార్క్డ్ దట్ no comprehensive program of educational development can ever be put across unless it involves at every educational institution and all the human factors connected with it. సో ఏమంటున్నారు ఇక్కడ, ఎడ్యుకేషన్ కమిషన్ ఇవన్నీ దృష్టిలో పెట్టుకొని ఈ ఎడ్యుకేషన్ ప్లానింగ్ అనేది పార్టిసిపేటరీ ఉండాలి, అందరూ ఇన్వాల్వ్ అయి ఉండాలి, అందరూ పాటించేలా ఉండాలి. అదే చెప్తున్నారు ఇక్కడ చూడండి. ఎవ్వరు కూడా కాంప్రహెన్సివ్ ప్రోగ్రామ్ని తీసుకురాకూడదు. నో కాంప్రహెన్సివ్ ప్రోగ్రామ్ షుడ్ బి బ్రింగ్. ఎప్పుడు తీసుకురావచ్చు అని అంటే ప్రతి ఒక్కరు ఇన్వాల్వ్ అయితేనే తీసుకురావచ్చు, ప్రతి ఒక్కరు దాన్ని పాటిస్తేనే తీసుకురావచ్చు. లేదు అని అంటే దాన్ని తీసుకురాకూడదు, ఆ ప్లాన్ని అమలు చేయకూడదు అనేసి అంటున్నారు. ఓకే, సో ఈ హ్యూమన్ ఫ్యాక్టర్స్ ఎవరు కనెక్ట్ అయి ఉంటారు ఇన్స్టిట్యూషన్ తోటి? టీచర్స్, స్టూడెంట్స్ అండ్ లోకల్ కమ్యూనిటీ, అండ్ unless it provides the necessary encouragement to make them put in their best efforts. సో టీచర్స్ కానివ్వండి, స్టూడెంట్స్ కానివ్వండి, కమ్యూనిటీ కానివ్వండి, అందరూ ఇన్వాల్వ్ అవ్వాలి, అందరూ ఎంకరేజింగ్గా ఉండాలి, అందరూ కలిసికట్టుగా బెస్ట్ ఎఫర్ట్స్ పెట్టాలి ఈ ప్లానింగ్ని అన్ని స్కూల్స్లో అమలు చేయడానికి. ఓకే, లేదు అని అంటే ఆ ప్లాన్ని అమలు చేయకూడదు. ఓకే, needless to say, decentralization of planning process which will permit active participation in the process of all inspecting officers, school principals, teachers, students and parents, where each one of them will have some specific tasks to perform. సో ఇంకా చూసుకున్నట్టయితే మనం సెంట్రలైజేషన్ అనేది చూసాము. ఇప్పుడు డీసెంట్రలైజేషన్ ఆఫ్ ప్లానింగ్ ఏంటి, అందులో ప్రాసెస్ ఎలా ఉంటుంది, యాక్టివ్ పార్టిసిపేషన్ అనేది ఉంటుంది. ఎవరిది? స్కూల్ ప్రిన్సిపల్స్ది కానివ్వండి, టీచర్స్ది కానివ్వండి, స్టూడెంట్స్ది కానివ్వండి, పేరెంట్స్ది కానివ్వండి, ఇన్స్పెక్షన్ ఆఫీసర్స్ది కానివ్వండి, ప్రతి ఒక్కరికి పర్టికులర్ టాస్క్ అనేది ఉంటుంది, ఆ టాస్క్ని పర్ఫామ్ చేయాల్సి ఉంటుంది. అది డీసెంట్రలైజేషన్ కిందకు వస్తుంది. మరి సెంట్రలైజేషన్లో ఏంటి, కొన్ని ప్లాన్స్ అనేటివి అమలు పరుస్తారు, సెంట్రల్ వాళ్ళు కానివ్వండి, స్టేట్ గవర్నమెంట్ వాళ్ళు కానివ్వండి, అవి స్కూల్స్లో అమలు పరచాలి. కానీ ఎక్కువగా మీరు చూసుకున్నట్టయితే ఆ పాలసీస్ కానివ్వండి, ప్లాన్స్ కానివ్వండి స్కూల్లో ఉన్న వాళ్ళకి తెలిసేలా కూడా లేవు, అవగాహన అనేది ఉండకుండా వెళ్తుంది. ఓకే, సో దట్ ఈజ్ అబౌట్ ద నీడ్ ఫర్ ఇన్స్టిట్యూషనల్ ప్లానింగ్. బేసికల్గా ఎందుకు మనకి అవసరం ఇన్స్టిట్యూషనల్ ప్లానింగ్? ఎడ్యుకేషన్ యొక్క క్వాలిటీని ఇంప్రూవ్ చేసుకోవడానికి అండ్ అలాగే ఉన్న రిసోర్సెస్లో మంచి క్వాలిటీ ఎడ్యుకేషన్ని అందించడానికి. ఓకే, సో ఇవాళ లాస్ట్ టాపిక్ ఏంటంటే బేసిక్ క్యారెక్టరిస్టిక్స్ ఆఫ్ అన్
ఇన్స్టిట్యూషనల్ ప్లానింగ్. సో ఇక్కడ చూసుకుంటే ఫస్ట్ పాయింట్ మనకి ఇట్ ఈస్ ఫ్లెక్సిబుల్. ఇన్స్టిట్యూషనల్ ప్లానింగ్ కానివ్వండి, ఏ ప్లానింగ్ కానివ్వండి, స్కూల్ లెవెల్లో ఉన్నప్పుడు మనం ఫ్లెక్సిబుల్గా ఉంచాలి, చేంజబుల్గా ఉంచాలి, డైనమిక్ సొసైటీ ప్రకారంగా ఉంటుంది కాబట్టి ఇట్ హ్యాస్ టు బి చేంజబుల్ విచ్ ఇస్ ఫ్లెక్సిబుల్. ఓకే, ఇట్ ఈస్ నాట్ ఎ క్యారెక్టర్ ఆఫ్ డిమాండ్స్ బట్ ఇట్ ఈస్ రియలిస్టిక్ ఫార్మ్ ద స్టాండ్ పాయింట్ ఆఫ్ ఫీజిబిలిటీ. సో ఇక్కడ డిమాండ్స్ అనేలాగా ఉండకూడదు, కానీ ఈజీగా అర్థమయ్యేలాగా రియలిస్టిక్గా ఉండాలి. ఓకే, it is based on the principle of participatory planning, which means that it is not a plan of the headmaster but of the entire faculty, the students, the parents and local community. So institutional planning అనేది పార్టిసిపేటరీ ప్రిన్సిపల్ మీద ఆధారపడి ఉంటుంది. అంటే అందరూ యాక్టివ్గా పార్టిసిపేట్ చేయాలి. ఓన్లీ హెడ్ మాస్టరే మొత్తం ప్లాన్ చేయడం కాదు, స్టూడెంట్స్, టీచర్స్, పేరెంట్స్, కమ్యూనిటీ కూడా ఇన్వాల్వ్ అయి ఉంటుంది. ఇది వన్ ఆఫ్ ద క్యారెక్టరిస్టిక్. ఇంకా చూసుకున్నట్టయితే it is scientific as it takes into consideration all the facts and figures. సో కంపల్సరీగా ఇన్స్టిట్యూషనల్ ప్లానింగ్ అనేది సైంటిఫికే, ఎందుకంటే ప్రతి ఒక్క ఇన్ఫర్మేషన్ని తీసుకుంటుంది, కన్సిడర్ చేస్తుంది, ఫ్యాక్ట్స్ను, ఫిగర్స్ని. ఫిగర్స్ అంటే నెంబర్స్, ఓకే, క్వాంటిటీ. నెక్స్ట్ చూసుకుంటే ఇట్ సీక్స్ టు యూటిలైజ్ ద అవైలబుల్ రిసోర్సెస్ హ్యూమన్ అండ్ మెటీరియల్ ఆప్టిమల్లీ బోత్ విత్ ఇన్ అండ్ అవుట్ సైడ్ ద స్కూల్. సో ఇక్కడ మనకి పేరెంట్స్ ఇన్వాల్వ్ అవుతారు, లోకల్ కమ్యూనిటీ ఇన్వాల్వ్ అవుతుంది విచ్ ఇస్ అవుట్ సైడ్ ద స్కూల్, అలాగే ఇన్సైడ్ ద స్కూల్ టీచర్స్, స్టాఫ్, హెడ్ మాస్టర్, స్టూడెంట్స్ వీళ్ళు ఇన్వాల్వ్ అవుతారు. కాబట్టి ఇన్సైడ్ అండ్ అవుట్ సైడ్ ద స్కూల్ ఉన్న రిసోర్సెస్ ఏవైతే ఉన్నాయో వాటిని అత్యధికంగా యూస్ చేసుకోవచ్చు ఇన్స్టిట్యూషనల్ ప్లానింగ్ ద్వారా. ఓకే, సో అదే ఇక్కడ మనకి చెప్తున్నారు, హ్యూమన్ రిసోర్సెస్ కానివ్వండి, మెటీరియల్ రిసోర్సెస్ కానివ్వండి, బోత్ ఇన్సైడ్ ద స్కూల్ అండ్ అవుట్ సైడ్ ద స్కూల్. లాస్ట్ పాయింట్ చూసుకున్నట్టయితే ఇట్ ఈస్ బేస్డ్ ఆన్ ద ఫెల్ట్ నీడ్స్ ఆఫ్ ద ఇన్స్టిట్యూషన్ అండ్ ద ప్రాబ్లమ్స్ ఫేస్డ్ బై ద స్కూల్ కమ్యూనిటీ. సో స్కూల్ కమ్యూనిటీ ఎలాంటి ఇష్యూస్ని ఫేస్ చేస్తుంది దాని ప్రకారంగా అండ్ స్కూల్కి ఏది అవసరం ఉంది దాని ప్రకారంగా మనం ఇన్స్టిట్యూషనల్ ప్లానింగ్ అనేది చేస్తాం. ఇది ఇంకొక క్యారెక్టరిస్టిక్. ఓకే, దీస్ ఆర్ ద బేసిక్ క్యారెక్టరిస్టిక్స్ ఆఫ్ అన్ ఇన్స్టిట్యూషనల్ ప్లానింగ్. సో ఇది ఇవాల్టి క్లాస్. ఇవాల్టి క్లాస్లో కొత్త టాపిక్ అనేది స్టార్ట్ చేశాము విచ్ ఈస్ యూనిట్ 3 ఆఫ్ స్కూల్ ఆర్గనైజేషన్ అండ్ మేనేజ్మెంట్. సో ఇందులో యూనిట్ 3 ఇన్స్టిట్యూషనల్ ప్లానింగ్ గురించి మీనింగ్ చూసాము, కాన్సెప్ట్ చూసాము, అండ్ అలాగే దానికి ఉండాల్సిన ఆబ్జెక్టివ్స్ ఏంటి, ఇన్స్టిట్యూషనల్ ప్లానింగ్ యొక్క నీడ్ ఏంటి అండ్ క్యారెక్టరిస్టిక్స్ ఏంటి అనేది చూసాం. సో ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేసేయండి. అలాగే ఈ మొత్తం నోట్స్ కూడా మీకు కింద డిస్క్రిప్షన్ బాక్స్లో అండ్ కామెంట్ సెక్షన్లో పీడిఎఫ్ రూపంలో లింక్ అనేది ప్రొవైడ్ చేస్తాము, అక్కడ నుంచి ఫ్రీగా డౌన్లోడ్ చేసుకోవచ్చు. ఈ ఫ్రీ నోట్స్ మీకు హెల్ప్ఫుల్ అనిపిస్తే లైక్ చేసేసేయండి. ఓకే, అండ్ కొత్తగా ఛానల్ని విజిట్ చేసిన వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. మన ఛానల్లో ఎవ్రీ ట్యూస్డే అండ్ ఫ్రైడే రెగ్యులర్ వీడియోస్ అనేవి అప్లోడ్ చేస్తాము. సో వీక్లో 2 వీడియోస్ ఇస్ కంపల్సరీ. ప్రతి ఒక్క సెమ్కి మీకు డిఫరెంట్ సబ్జెక్ట్స్ అనేవి అవైలబుల్ ఉన్నాయి B.Ed వాళ్ళకి సంబంధించి. దాంతోపాటుగా CTET వీడియోస్ కూడా అవైలబుల్ ఉన్నాయి. సో లేటెస్ట్ న్యూస్ అనేది అందిస్తాము అండ్ అలాగే ఫ్యాక్ట్స్ అనేటివి మాత్రమే అందిస్తాము అఫీషియల్ వెబ్సైట్లో పెట్టిన తర్వాతనే అబౌట్ TET అండ్ CTET. సో ఈ ఛానల్ని B.Ed చేస్తున్న వాళ్ళన్నా, చేయాలనుకుంటున్న వాళ్ళన్నా, ఆల్రెడీ చేసేసిన వాళ్ళన్నా సబ్స్క్రైబ్ చేసుకోవచ్చు. చాలా హెల్ప్ఫుల్గా ఉంటుంది మీకు. అండ్ బెల్ ఐకాన్ని ప్రెస్ చేస్తే వీడియో పెట్టిన ప్రతిసారి మీకు నోటిఫికేషన్ అనేది వచ్చేస్తుంది. ఓకే, మీ ఫ్రెండ్స్తో షేర్ చేసుకోండి B.Ed చేసే వాళ్ళు ఎవరు ఉన్నా సరే. అండ్ కామెంట్ సెక్షన్లో ఏమైనా డౌట్స్ ఉన్నా మెన్షన్ చేయొచ్చు. అండ్ నెక్స్ట్ వీడియోతోటి మళ్ళీ కలుద్దాం. అంతవరకు ఈట్, స్లీప్, లెర్న్ అండ్ రిపీట్. అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్ బాయ్.